이번 시간에는 이제 캠핑을 가면 빠질 수 없는 불이죠. 캠프파이어. 한번 모델링과 애니메이션을 진행을 해보도록 하죠. 먼저 불을 만들어 줄 건데요. 불을 만들기 전에 이제 불을 모양 없이 만들면 힘드니까 그려가지고 한번 만들어 보도록 하죠. 이제 여기 있는 툴에 대해서는 별로 설명을 드린 적이 없었는데, 여기 있는 거는 이제 주석을 잘 때 쓸 수 있는 툴이고요. 이렇게 그림을 그려서 만드실 수 있는 툴이에요. 보통 설명을 할 때 이걸로 많이 사용하죠. 저도 가끔씩 이제 어떤 거다라고 말씀은 안 드리고 이걸로 막 그림을 그려서 설명을 해드린 적이 꽤 많은 것 같은데, 우선은 배경 화면 같이 이제 내가 만들 불을 한번 대략적으로 그려보도록 하죠. 먼저 저는 불꽃의 쉐입이 이렇게 들어오고, 이런 식으로 뭐 그림을 꼭 잘 그리실 필요는 없겠죠. 이런 식으로 들어왔다가 이렇게 나가는 불을 만들어 줄 거예요. 요새 이제 이걸 보고 마음에 안 들면 이제 고치면 될 거고, 이렇게 보고 모델링을 한번 진행을 해보도록 하죠. Shift A 눌러서 메시에서 플랜 하나 꺼내줄 거고요. 로테이션 X로 90도 돌려줬어요. 그리고 스케일을 줄여주도록 하죠. 먼저 대략적으로 위치를 한번 맞춰보고요. 일단은 이쯤에 중앙쯤이 되겠죠. 스케일을 잡아주고 밑으로 일단은 낮춰주고요. 스케일을 여기 이쪽 부분들은 이제 스케일 맞춰주면 되겠죠. 이렇게 먼저 여기 밑에 이쯤이면 될 것 같긴 하네요. 그러면 익스트루드 한번 해줄 거고요. 그래서 위치들을 보면서 일단 맞춰가도록 하죠. 이렇게. 그러면 지금은 총 3개의 불꽃들이 있으니까 3개로 나눠주면 되겠죠. 컨트롤 R 해서 엣지 올려주신 다음에 만들어줬어요. 엣지 하나 잡아서 E 눌러서 익스트루드, 여기도 E 눌러서 익스트루드 3번 반복을 해줄 거고요. 스케일을 줄여서 일단은 끝쪽 부분으로 대략적으로 갖다 놓도록 하죠. 대략적으로 스케일을 줄여준 다음에 이런 식으로 모델링을 하실 때 이제 처음부터 되게 디테일한 모델링을 만들기는 되게 힘들어요. 정말 잘 하시는 분들도 보통 그런 식으로 작업을 잘 안 하시기도 하고요. 이렇게 이제 대략적인 로우 폴리를 먼저 만들고 이제 단계별로 올라가는 게 훨씬 더 쉽게 모델링을 할 수 있는 방법이고요. 저 역시도 이런 식으로 되게 많이 해요. 되게 러프하게 보이지만 이런 식으로 해야지 훨씬 더 빠르게 진행을 할 수가 있기 때문에 대략적으로 이런 식으로 일단은 먼저 잡아주도록 하죠. 대략적으로 여기도 컨트롤 R. 이제 그러면 필요한 부분마다 엣지들을 추가를 하면서 조금 더 디테일하게 만들어 나가는 거죠. 여기도 스케일을 조금 움직여서 여기도 엣지 한 번 더 추가를 해줄 거고요. 여기 부분은 조금 끝쪽 부분이니까 이제 날카로울 수 있도록 만들어 줄게요. 여기 부분도 컨트롤 R 엣지 하나 더 추가를 해주고, 컨트롤 R 엣지 추가를 해주고, 여기도 엣지 추가해서 여기 부분들이 잘 꺾일 수 있도록 일단은 이렇게 만들어줬어요. 그러면 지금은 또 이제 섭디비전이 안 들어가져 있으니까 잘 모르겠죠. 여기서 섭디비전을 한번 넣어주면 되겠죠. 앞으로 일단 조금 빼놓고 컨트롤 E 섭디비전 넣어보면 이렇게 이제 조금 더 휘어지는 형태들이 잘 보이니까 이런 부분들을 조금 더 매끄럽게 다듬어 주면 되겠죠. 클릭 일단 쉐이더 스무스는 만들어 놓고요. 그러면 보면서 조금 더 매끄럽게, 그리고 부드러울 부분들은 부드럽게 들어와지면 되겠죠. 이렇게 잡아주고 있어요. 이 부분은 조금 더 뾰족하게, 이 부분은 이제 곡선들이 조금 있어야 되는 부분이니까 곡선도 조금 있을 수 있게 대략적으로 이런 식으로 잡아줬어요. 그리고 컨트롤 R 해서 엣지 중앙 쪽에 하나씩 더 추가해서 지금 부족한 엣지들을 조금 더 추가를 해줬어요. 이렇게 지금 불꽃의 모양이 대략적으로 완성이 됐죠. 지금 보면 여기 쉐입만 조금 예쁘진 않아서 여기 쉐입만 조금 더 저는 손보고 마무리를 하면 될 것 같네요. 이렇게 지금 옮겨져서 불꽃 쉐입들을 만들어주고 있어요.
그럼 일단은 필요 없는 가이드라인은 지워주도록 하죠. 조금 더 여기 부분은 스케일 줄여서 뾰족하게, 이 부분은 조금 더 불꽃이 살아날 수 있도록 쉐입들을 잡아줬어요. 여기 부분은 조금 더 움직여도 되겠네요. 이렇게 움직여주고 대략적으로 완성이 된 것 같아요. 그러면 다 잡아주시고요. E 눌러서 익스트루드로 뽑아줄게요. 이렇게 뽑아줄 거고요. 지금은 이제 평면적인 형태가 되어 버렸죠. 그래서 평면적인 형태를 조금 더 다듬어 주도록 하죠. 위쪽 먼저 잡아주신 다음에요. O 눌러서 여기 있는 프로포셔널 에디팅을 켜줄 거예요. 그리고 S 눌러서 스케일을 줄여줄 건데, 지금 마우스 휠을 돌리셔서 동그라미 원이 너무 크지도 않고 그리고 너무 작게 되지도 않게 해서 적당히 여기 부분들을 포함할 수 있도록 해서 줄여주도록 하죠. 위쪽 부분은 이렇게 뾰족한 형태로 줄어들면서 여기 부분들도 같이 줄어들게 돼요. 여기 부분 잡아서 이렇게 앞으로 조금 빼줄 거고요. 반대편 쪽은 이렇게 되겠죠. 그럼 또 잡아서 조금씩 G 눌러서 이번에는 줄여서 이렇게 빼주도록 하죠. 빼줄 부분들은 이렇게 전체적으로 살짝씩 빼주고, 그래서 전체적인 쉐입이 너무 플랫하지 않도록, 그렇다고 너무 이제 또 너무 둥그러져도 조금 또 안 예쁘기도 하니까 이런 식으로 어느 정도 맞춰주면 되겠죠. 위쪽에도 잡아서 스케일 줄여주도록 하죠. 여기 부분도 잡아서 스케일, 약간은 둥글면서도 형태가 잡혀져 있는 불꽃의 모양이 완성이 됐어요. 이렇게 이건 조금 오늘 이제 3D의 매력이죠. 가장 큰 매력이죠. 이 전체적인 쉐입을 다 한 번에 볼 수 있다는 게, 이렇게 돌려가면서 항상 잘 확인을 해야 돼요. 여기 부분도 잡아서 이번에는 끄고 스케일을 조금 줄여서 조금 끝쪽 부분이 조금 더 이제 뾰족할 수 있도록 만들어 주도록 하죠. 이쪽 부분은 어느 정도 된 것 같네요. 조금 부드럽게 될 부분들은 부드럽게 들어와줬고요. 밑에 부분도 약간은 된 것 같아요. 그러면 이제 애니메이션을 만들어 주도록 하죠. 애니메이션은 이제 간단하게 일렁거리는 형태가 들어가시면 되니까 아주 심플하게 들어갈 수 있는 모디파이어가 있어요. 모디파이어 가신 다음에 바로 디포맥 하시면 웨이브라는 모디파이어가 있고요. 웨이브라는 모디파이어 넣어주시면 이렇게 모양이 이상하게 됐는데, 재생을 해보시면 이렇게 지금 보면 여기 중앙 부분이 너무 세게 들어가지는 거니까 여기 있는 옵션을 낮춰서 줄여주도록 하죠. 그러면 일렁거리는 형태가 보여지게 되고요. 그리고 스타트 포지션을 지금 X축을 돌려보면 이렇게 좌우로 움직여지고요. Y축은 위아래로 낮춰지죠. 그래서 Y축으로 조금 낮춰서 밑에서 위로 일렁거리는 느낌이 보일 수 있도록 이렇게 만들어줬어요. 그러면 이렇게 봤을 때 이렇게 움직이게 되죠. 일렁일렁거리는 모습을 보실 수가 있겠죠. 이렇게 간단하게 만들어줬고요. 얘를 복사를 해서 안쪽에 들어가는 애도 있어야 되니까 Shift D, 그리고 사이즈를 줄여서 안쪽에 넣어주도록 하죠. 이런 식으로 넣어줬어요. 그러면 이제 두 개가 한 번에 일렁거리는 형태를 보실 수가 있어요. 지금 이상하게 꿀렁거리는 거는 지금 제 프레임이 끝났다가 다시 돌아와서 그런 거예요. 그래서 일단은 이렇게 문제 없는 거니까 이렇게 진행을 해 놓을 거고요. 그런 다음에 이제 밑에 있는 장작을 만들어 주시면 되겠죠. Shift A, 그리고 메쉬에서 이번에는 실린더 꺼내 주도록 하죠. 실린더의 벌티시스는 일단은 8개면 충분할 것 같아요. 그리고 로테이션 X축으로 일단은 로테이션 시켜줄 거고요. 우선 스케일을 줄여주고 일단은 여기 크기에 맞춰보도록 하죠. 스케일 전체 줄이고 Y축으로만 길이 늘려서 장작 모양이 될 수 있도록 한 이쯤이면 이렇게 들어와지겠죠. 이쯤이면 이 정도 크기면 될 것 같네요. 조금 더 키워서 이 정도 크기면 될 것 같아요. 그러면 앞에 뒤에 있는 페이스는 잡아서 P 눌러서 일단은 분리를 해줄게요. 그리고 잡아서 안쪽으로 일단은 넣어주도록 하죠. G 눌러서 안쪽으로
여기는 나중에 필요한 부분이라서 G 눌러서 안쪽으로 일단 넣어뒀어요. 여기 있는 부분은 잡아서 드럼 컨트롤 E सब디비전 넣어줄 거고요. 우클릭 쉐이더 스무스 만들어줬어요. 그리고 솔리디파이 모디파이어를 먼저 주도록 하죠. Add 모디파이어 눌러서 솔리디파이 주고 위로 올려서 두께를 만들어 주도록 하죠. 두께를 바깥쪽으로, 그리고 엣지를 추가를 해서 양 끝쪽을 잡아주도록 하죠. 오케이, 양 끝쪽을 잡아줬어요. 두께가 들어가니까 지금 많이 커지게 됐네요. 조금 더 사이즈를 줄여주도록 하죠. 사이즈를 줄여주고 길이 부분도 조금은 늘려주도록 하죠. 이렇게 지금 두께가 생긴 장작이 만들어졌죠. 이렇게만 있으면 또 재미없으니까 분할을 해서 조금 더 장작이 다양한 모양이 될 수 있도록 만들어주도록 하죠. 버텍스를 분할을 해줄 건데, 버텍스를 분할하는 방법은 이제 나이프 툴로 이제 페이스를 그냥 지워줄 거예요. K 눌러서 잡고, 그리고 엔터, K 누르고 잡아주고 엔터, 그리고 페이스 모드에서 X 눌러서 이렇게 지워줬어요. 그럼 이렇게 분리가 된 형태를 보실 수가 있죠. 지금은 너무 얇은 쪽인 것 같아서 조금 더 길쭉하게 만들어 줄게요. 이렇게 간단하게 나무가 이제 파져 있는 형태의 모양을 만들어 줬어요. 그럼 반대편에도 있는 게 좋을 것 같아서 이번에는 작게 만들어 줄게요. 아까는 나이프 툴을 사용했었다면 이번에는 베벨로 나눠줄 거예요. 버텍스를 잡아주고요. 컨트롤 시프트 B 눌러주시면 베벨로 이렇게 간단하게 나눠주실 수가 있어요. 이렇게 만들어주고 잡고 X 딜리트 페이스 해주시면 이렇게 삭제가 되게 되죠. 근데 보시면 지금은 나누다 보니까 면이 다각형이 됐어요. 이 다각형을 없애줘야 되는데 여기 있는 버텍스를 잡아주시고요. 우측 상단에 가시면 여기 보시면 이렇게 오토머지 버티시스라고 있어요. 오토머지 요거를 켜주신 다음에 요걸 잡아주시고 버텍스를 잡아주시고 G 누르시면 이렇게 엣지를 타고 버텍스가 이동을 해요. 이렇게 이동을 하는데 그래서 이렇게 버텍스 끝까지 이렇게 가주시면 자동으로 머지가 돼서 이제 다각형이 아닌 사각형으로 변하게 됐어요. 이렇게 보시면 이제 들어가지게 됐죠. 그러면 여기 있는 장작은 하나 완성이 됐는데 이제 베리에이션 버전으로 약간 튀어나와 있는 나무가 이제 가지가 자랐다가 꺾여져 있는 형태도 만들어 줄 거예요. Shift 복사를 해주고요. 옮겨주신 다음에 에딧 모드로 들어가셔서 컨트롤 R로 우선 엣지들을 나눠줄게요. 저는 일단 8개까지 나눠줬고요. 크기에 따라서 여러분들의 크기에 따라서 나눠주시면 돼요. 위에 있는 페이스 4개를 선택을 해줄 거예요. 그래서 우클릭, 그리고 루프 툴, 그리고 서클을 이렇게 해줄 건데 만약에 이 루프 툴이라는 툴이 안 나오신다면요. 에딧 모드 가셔서 프리퍼런스, 그리고 애드온에서 루프라고 검색을 해주시면 이렇게 루프 툴이라는 추가적인 애드온이 떠요. 그래서 여기에서 체크해서 사용을 해주시면 되고요. 사용하는 방법은 이제 우클릭을 하신 다음에 루프 툴에서 이렇게 서클 눌러주시면 이렇게 바로 간단하게 사용이 돼요. 지금 보시면 형태가 조금 이상한 모양으로 나왔는데 그냥 스케일을 줄여주시면 되고요. 일단 스케일을 줄여서 저는 위치도 일단 조금 더 맞춰주고요. 스케일 지축으로도 맞춰줄 거고요. 일단 이 정도로만 하면 일단은 이렇게 해서 사용을 해보도록 하죠. 그래서 E 눌러서 위쪽으로 뽑아줄 거고요. 뽑아준 다음에 I 눌러서 줄여줄 거고요. 그래서 여기 Y, X축으로도 조금 줄여서 X 눌러서 딜리트 페이스 해줄게요. 그럼 지금 보면 형태가 조금 이상하게 되었는데요. 요게 이제 스케일이 안 맞기 때문에 그래요. N 눌러보시면 여기 스케일이 막 다르게 돼 있죠. 그럼 이것도 또 클리어 해주시면 되겠죠. 컨트롤 A, 그래서 스케일 클리어 해주시면 지금 이렇게 이제 난리가 나죠. 그러면 이제 솔리드 파이에서 다시 수정을 해주시면 돼요. 사이즈는 줄여서 저는 0. 옆에 있는 거랑 비슷해져야 되니까 0.18 아니면 0.13 정도면 될 것 같긴 하네요. 그래서 여기 부분이 조금 더 커 보인다면 사이즈를 그냥 줄여주시면 되겠죠. 사이즈 줄여줄 거고요. 여기 부분만 줄이면 조금 이상해서 전체적으로 사이즈 줄여주고 이렇게 튀어나와 있는 형태 모양이 만들어졌어요. 이제 그러면 위쪽을 보면서 로테이션 시켜주면 되겠죠. 지금 여기 부분들이 있으니까 여기 부분을 일단은 위치도 여기 맞춰주도록 하고요. 여기도 위치 다시 잡아서 맞춰주고 다른 부분들은
여기도 다 맞춰줘야겠네요. 두 개 다 잡아서 G 눌러서 Y축으로 이동시켜서 위치 맞춰줄 거고요. 그런 다음에 여기 잡아주시고요. 여기 있는 버텍스 다 잡아주고 Shift S 그리고 Cursor to Select 그런 다음에 우클릭 Set Origin, Origin to Cursor 이렇게 커서 위치 바꿔서 이렇게 만들어주면 되겠죠. 여기도 똑같이 그러면 잡아주 Shift S, Cursor to Select 우클릭 그리고 오브젝트 모드에서 우클릭 Set Origin, Set Origin, Origin to 3D Cursor 해서 이렇게 될 수 있도록 만들어줬어요. 안에 있는 거는 이제 Ctrl P, 페어런치 여기도 Ctrl P, 페어런치 해줄 거고요. 잡은 상태에서 이제 옮겨줄 거고요. 로테이션 시켜주면 되겠죠. 로테이션, Shift D 복사해도 여기서 로테이션 여기도 잡아서 G 움직여주고 로테이션 저는 한 몇 개까지 하면 좋을까요? 저 돌려서 5개, 6개 정도로 해보도록 하죠. 그리고 여기도 Shift D 복사를 해서 로테이션 시켜줄 거고요. Shift D 여기도 로테이션 다시 시켜서 똑같은 부분만 계속 보여지는 것 같잖아요. 그러면 잡아주시고요. 다시 로테이션 시켜주신 다음에 여기에서 그냥 이렇게 이동하셔도 되겠죠. 5개 정도면 충분할 것 같네요. 5개로 진행을 해보도록 하죠. 5개 이렇게 만들어주고요. 로테이션 GG 눌러주시면 이렇게 회전이 되게 돼요. 이렇게 회전해서 조금씩 다른 각도로 여기도 로테이션 GG 해서 다른 각도로 보일 수 있도록 만들어 주도록 하죠. 이렇게 지금은 끝부분들이 조금 더 위쪽으로 올라와줘야 될 것 같아요. 그래서 여기 잡고 G 눌러서 로테이션 XX 여기도 로테이션 XX 로테이션 X축으로 여기도 이제 보면서 조금씩 각도를 보통 이렇게 쌓아져 있는 형태들이니까 보면서 각도를 조금씩 밑으로 내려주도록 하죠. 여기는 반대편이 되니까 이렇게 잡아서 대략적으로 이렇게 만들어주면 되겠네요. 불은 조금 더 키워줘도 되겠네요. 두 개를 잡고 사이즈를 키워주고요. 위쪽으로 올려서 너무 파묻히지 않도록 다시 재생을 해보면 이렇게 일렁거리는 형태가 보여지게 되고요. 지금 전체적으로 너무 일단 작게 만들어진 것 같아서 사이즈를 좀 키워줄 거고요. 그리고 Shift A, Empty에서 큐브 꺼내서 페어런치 해주도록 하죠. Ctrl P, 오브젝트 페어런치 해줬고요. 이제 스케일 키워줄 거고 로테이션 시켜주면 되겠죠. 그리고 사이즈 일단 카메라 뷰에 맞게 만들어 놓고요. 이렇게 만들어 놔도 될 것 같네요. 지금 이상한 부분들은 지워주도록 하죠. 이제 그런 다음에 렌더를 걸어 보면서 렌더를 걸어 보고요. 먼저 안에 밖에 있는 불꽃부터 new 해서 매트리얼을 만들어 주도록 하죠. 먼저 Shift A 눌러서 Search해서 컬러 램프 꺼내줄 거고요. 그런 다음에 Shift A, Search, Gradient, 텍스처 꺼내줄 거고요. 그리고 바로 Ctrl T로 눌러서 텍스처 코디네이트는 오브젝트를 벡터로 연결을 해주신 다음에 팩은 팩으로, 컬러는 컬러 연결을 해주시면 되겠죠. 그런 다음에 저는 로테이션의 Y축을 조금 돌려서 약간 퍼질 수 있는 느낌이 날 수 있도록 만들어 주도록 하죠. 이 정도. 그리고 잠깐 이렇게 돌려보면 이렇게 중앙쯤에서 이렇게 퍼져나가는 형태가 되겠죠. 이렇게 일단은 진행을 해보도록 하죠. 먼저 여기를 주황색으로 붉은색기가 느낄 수 있도록 붉은 주황색으로 넣어주도록 하죠. 겉에 부분이 조금 주황색, 노란색이 조금 돼야 되겠네요. 노란색. 그리고 여기 부분은 중앙 부분이 되니까 조금 붉은색. 그러면 중앙은 붉고 겉으로 갈수록 노란색의 컬러가 되도록 되겠죠. 됐어요. 그런 다음에 이제 트랜스미션을 올려주면 되겠죠. 트랜스미션을 0.8 정도 일단 올려줬어요. 스니스를 0.2로 낮춰주도록 하죠. 그러면 안에 있는 오브젝트가 조금씩 보이기 시작했어요. 이 상태에서 지금 IOR 값이 높다 보니까 주변에 있는 부분들이 너무 잘 올라오게 돼 있어요. 그래서 여기 있는 IOR을 1.1로 낮춰주도록 하죠. 그러면 주변에 있는 붉은 빛들은 조금 더 낮춰질 거고요. 붉은 컬러가 너무 센 것 같아서 붉은색 컬러를 조금 더 낮춰주도록 하죠.
노란색 컬러는 조금 더 노란색이 될 수 있도록 맞춰줬고, 이제 안에 있는 오브젝트 잡아주시고요. 안에 있는 오브젝트는 먼저 컨트롤 L로 링크 매트리얼 한번 해주시고요. 그런 다음에 복사를 해주시고요. 안에는 훨씬 더 붉은색 컬러가 들어가주면 되니까 훨씬 더 붉게 만들어주도록 하죠. 밝게. 그러면 이제 장작들 만들어주면 되겠죠. New Material 해주신 다음에요. Shift A 먼저 여기에서 컬러 램프 먼저 꺼내줄 거고요. 그런 다음에 Shift A 노이즈 텍스처 그리고 Shift A 멀지 그레이브 텍스처 꺼내주도록 하죠. 그리고 멀지 그레이브에 Ctrl T 눌러서 코디네이트 오브젝트에서 벡터로 연결을 해주시고요. 멀지 그레이브 텍스처의 하이트를 바로 벡터로 연결을 해주세요. 노이즈의 팩으로 그리고 컬러는 컬러로 연결을 해주도록 하죠. 그럼 일단은 컬러를 바로 넣어볼까요? 컬러는 우선 갈색깔 컬러가 들어가지면 되겠죠. 그 복사해서 일단 여기에도 갈색깔 넣어줬어요. 그럼 가까이 가서 보면 기본적인 나무 컬러가 나오게 되죠. 그럼 여기에 플러스 눌러서 여기에서 조금은 밝은 컬러를 넣어주도록 하죠. 중앙쯤에 약간은 밝은 컬러 일단은 넣어줬어요. 그런 다음에 지금 문양이 잘 안 보이기 때문에 Shift A 눌러서 서치해서 범프 그리고 범프 노드 만들어줬어요. 그래서 팩을 하이트로 그리고 팩을 하이트로 그리고 노말을 노말로 연결을 해주세요. 지금 보시면 이렇게 짜글짜글한 나뭇결의 형태가 들어가지게 됐죠. 먼저 노이즈 텍스처의 스케일을 9로 일단은 10 정도까지 만들어 줄 거고요. 그리고 멀지 그레이브의 텍스처를 스케일을 2까지 낮춰 줄 거고요. 그러면 조금 더 이 나뭇결의 형태가 크게 보이게 되죠. 1까지 낮춰줘도 될 것 같네요. 그러면 조금 더 크게 보여지게 되니까 이렇게 만들어줬어요. 그런 다음에 여기 있는 텍스처를 조금 더 티가 날 수 있도록 조금 더 세게 주도록 하죠. 좀 더 밝게. 그러면 어느 부분은 이제 밝게 들어오면서 밝아지고 어두워지게 되어져 있어요. 그런 다음에 스트렝스는 너무 세니까 0.15 일단은 작게 해주도록 하고요. 그런 다음에 러프니스가 조금 더 여기 있는 갈라진 부분들과 구별이 됐으면 해요. 그래서 컬러 램프 그대로 Shift D 복사를 해올 거고요. 여기에서 지우는 키 눌러서 이렇게 초기화를 시켜주세요. 그런 다음에 팩을 팩으로 연결을 해줄 거고요. 그런 다음에 컬러를 러프니스로 연결을 해주세요. 그러면 조금은 어떤 부분은 빛을 반사를 잘 하게 되고 어떤 부분은 조금 반사가 덜 하게 돼요. 이렇게 사용을 해주시면 되겠죠. 여기 부분에 컬러를 블랙에서 이제 화이트로 올라가면 올라갈수록 이제 매트해지는 부분이고 이제 블랙으로 가면 갈수록 훨씬 더 잘 반사가 되게 돼요. 그래서 저는 약간 그레이 만들어서 어느 부분은 반사가 잘 되고 어느 부분은 반사가 안 되게 만들어줬어요. 그래서 컬러 부분들도 조금 더 나눠줬으면 해서 여기 그리고 플러스 하나 더 해줄 거고요. 이렇게 조금은 더 구분이 갈 수 있도록 만들어 주도록 하죠. 구분이 갈 수 있는 부분들은 구분을 갈 수 있게 여기는 지금 너무 컬러에서 봤을 때는 세게 보이니까 조금 더 밝게 조금은 차이가 나지만 너무 차이가 많이 나지 않게 이런 식으로 만들어 주도록 하죠. 전체적인 컬러는 조금 더 톤 다운 시켜주고요. 여기 있는 거 그대로 다 잡아주시고 컨트롤 L 해서 링크 매트리얼 해주시면 되겠죠. 그러면 이렇게 들어가지게 되는데 지금 아까 여기 있는 거는 스케일을 클리어하지 않았고 여기 있는 거는 스케일을 클리어했어요. 그러면서 이제 들어가는 텍스처 모양이 다르게 나타나지게 돼요. 그럼 여기 있는 것도 다르게 다시 해줘야 돼요. 여기 있는 걸 잡아주신 다음에 복사를 해주시고요. 여기에서도 다시 조절을 해줘야겠죠.
여기 있는 스케일을 키워주시면 돼요. 여기 있는 머지 그레이브 텍스트의 스케일을 키워주시면 이렇게 스케일이 맞게 들어가지고요. 저는 여기는 한 이 정도면 될 것 같은데요. 한 9.8 정도로 넣어주도록 하죠. 그럼 여기도 잡아서 컨트롤 L 해서 링크 매트리얼 해주시면 되겠죠. 그러면 이렇게 텍스처가 똑같이 같은 스케일감으로 들어간 걸 확인하실 수가 있어요. 다시 카메라 뷰로 보고요. 이제 그리고 애니메이션을 스페이스바 눌러서 재생을 해보면 이렇게 불꽃이 일렁거리는 모습을 보실 수가 있겠죠. 기본적으로 이렇게 완성이 됐는데 지금 불꽃에서 봤을 때 조금 부족한 부분들이 보여요. 안에 있는 지금 쉐이더를 안에 있는 매트리얼을 밖에 있는 매트리얼과 똑같이 사용을 했었는데 안에 있는 매트리얼이 훨씬 밝게 빛나면 조금 더 밝아진 듯한 느낌이 훨씬 더 많이 들겠죠. 그래서 안에 있는 오브젝트 하나 잡아주신 다음에요. 먼저 복사를 한번 해주시고요. 지금 여기 있는 매트리얼들은 필요가 없어서 X 눌러서 지워줄 거고요. Shift A 그리고 서치에서 에미션이라고 검색을 해주시면 돼요. 그래서 만들어주신 다음에 여기에 연결을 서페이스로 연결해 주시면 지금 보시는 것처럼 조금 넣자마자부터 약간은 달라졌어요. 여기에서 컬러를 저는 노란색으로 넣어주도록 하죠. 노란색으로 넣어주고 그리고 밑에 있는 스트렝스를 지금은 1이지만 20으로 만들어주도록 하죠. 그러면 안에 있는 오브젝트가 밝아지면서 안에 있는 빛이 밖으로 새어나오면서 여기에도 묻게 되고 안에 있는 불꽃 모양도 훨씬 더 잘 살아나게 됐어요. 그래서 이렇게 렌더를 걸어두도록 하죠. 네, 그러면 이번 시간은 여기까지고요. 이제 캠프파이어에 불을 한번 만들어 봤어요. 불은 간단하게 모디파이어에 있는 웨이브라는 모디파이어를 사용해서 이제 심플하게 한번 만들어 봤어요. 그러면 다음 강의로 돌아오도록 하겠습니다. 감사합니다.